어. 찾으니까 생각이 났잖아. 응. 여기 우버 되겠네. 어. 여기 우버 되겠네. 근데 누나 잘 안 시켜 먹어. 누나는 나가서 먹어? 와. 잘 내려. 일로 갑니다. 근데 너무 편해 보인다. 나름 편해 보이지? 응. 와. 날씨 좋은 날 다시 와. 응. 다 있어. 이거 적응한다고 얼마나. 왜 그런 건 안 나오지? 뭐? 나는 그런 공연을 본 적이 없어. 막 춤추는 사람. 한 번만 주세요. 빵빵 빨간색. 친다. 응. 멋있지? 멋있네. 야, 진짜 힘들었어. 뭐야, 되게 잘 나왔네? 어? 난 여기가 이쁘구나. 이쪽 각도가 다 보여. 나 그 누르고 있긴 한데 제대로 찍히고 있는지 모르겠어. 이렇게? 이거 반대. 이거다. 여기다. 여기다. 응. 잘 나오네. 얼굴. 화질 좋다. 야, 이거 너무 좋은데? 사진 좀 볼까? 어. 이것도 괜찮네. 자석인가? 자석? 거기에서 나온 건가 보다. 여기 케이크는 자주 와봤어? 아니, 프랑크푸르트에도 먹고.
하브리그 금요일날 갈라 그랬는데 갈 수 있고 티켓도 있거든. 응. 16유로짜리. 몇 도인가? 보통 4도 6도 할 텐데. 뭔가 시원하게 나오길 바랬네. 이야. 진짜 살만은. 거의 무슨 인간극장처럼 찍네 너를. 뭔가 카메라 볼 때 있잖아. 응. 와, 살 많이 쪘다. 응. 폴크야? 응. 나 이거 약간 버섯. 홋카이도? 버섯은 독일어로 뭐야? 나 이거 하나 뿌리고 그냥 안 할래. 조금 덜 처음 먹어. 가자. 파파일로 알지? 쫙쫙. 비전 귀여워. 와. 이거 있네. 분데스리가 티켓 전날에도. 와, 배가 소화되고 있어. 배가 많이 나왔네. 생쭉. 올라가는 거야? 응. 나는 이거 먹어야 되지? 응. 사실상 있다고 보면 고기 저만큼 더 있거든. 응. 근데 이건 처음부터 봐야 되고. 와. 저거를 골라서 먹으면 좀. 요리해주는. 바오미들. 저희 요리하고 있어요. 응. 좀 이제 스그러질 때. 오호. 따르릉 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 따르릉.
아마 김민재 선수일까? 이제 뭐네. 볼프. 이거는 저녁이면 안 나와. 다쳤네. 저쪽이 아닌가 아니네. 여긴 아. 여기가 메인 문이네. 응. 응. 예. 이쁘다. 어. 이현대 가고. 어. 오, 멋있다 지금. 근데 누나도 은근 이때 안 와. 근데 채식주의다 이렇게 먹으면은. 이것도 브이로그에 올라가나요? 짜다잖아. 내가 소진이 오면 먼저? 응. 한 번 더. 봐봐. 셋? 응. 좀 낮게 해야겠다. 너 중간 그래. 응.